ओके नेक्स्ट काशी इंटीग्रल फार्मूला काशी थ्योरम मीद प्रॉब्लम्स काशी थ्योरम मीद प्रॉब्लम्स ఒక 6 ప్రాబ్లమ్స్ చెప్పుకున్నాం అవి సరిపోతాయి అంటే ఇంకా మోడల్స్ ఉంటాయి ప్రాక్టీస్ చేసుకోండి काशी इंटीग्रल फार्मूला इफ एफ ऑफ जेड इज एनाल्टिक विथिन एंड ऑन ए क्लोज्ड कर्व सी दिस इज आवर क्लोज्ड कर्व सी दिस आर क्लोज्ड कर्व सी हियर एफ ऑफ जेड इज एनाल्टिक एफ ऑफ जेड इज एनाल्टिक विथिन एंड ऑन ए क्लोज्ड कर्व सी एंड इफ ए इज एनी पॉइंट इफ ए इज एनी पॉइंट विथिन सी ए इज एनी पॉइंट विथिन सी देन f of a is equal to 1 by 2 pi I into integral over c f of z by z minus a dz. A is any point within c. And that means f of z by z minus a is not analytic at this point. F of z by z minus a is not analytic. F of z is analytic within c, but f of z by z minus a, which is not analytic within c. Because z minus a is the singular point. Singular point. So, where the integral is taken in the positive sense around c. Where integral is taken in the positive sense around c. This is the Cauchy integral formula. I mean, f of z is analytic within and on a closed curve c. And if a is any point within c, then f of a is equal to 1 by 2 pi integral over c, f of z by z minus a dz, f of z by z minus dz. So, similarly, it can be written as 1 by 2 pi in left side is equal to a and a closed integral over c. f of z by z minus a dz is equal to 2 pi I into f of a. This is the most important formula. There are so many problems arised. మనకు ఉన్నాయి చూసుకుందాం. నెక్స్ట్ దీని తర్వాత జనరలైజ్డ్ కాషి ఇంటిగ్రల్ ఫార్ములా. సేమ్ ఫార్ములా ఇస్ సేమ్ దీని కొంచెం అడ్వాన్స్డ్ జనరలైజ్డ్ కాషి ఇంటిగ్రల్ ఫార్ములా. Generalized Cauchy integral formula. If f of z is analytic within and on a closed curve C, and if a is any point within C, same then. And ekkada generalized Cauchy integral formula ante a is any point and a repeated value. And for example, a 2 times, 3 times, 4 times, 5 times repeat avutundi annamata. Then nth derivative of f of a is equal to 1 by 2 pi into n factorial by 2 pi into integral over c f of z by z minus a whole to the power of n plus 1 dz. This is generalized Cauchy integral problem. For example, if n is equal to 0, if n is equal to 0, 0 factorial means 1, 1 by 2 pi in integral over c f of z by z minus a dz. That is Cauchy integral formula. 0th derivative means f of a. 0th derivative means f of a. If n is equal to 1 and the first derivative of f of a is equal to 1 factorial by 2 pi integral over f of z by z minus whole square. If n is equal to 3, whole cube. This is generalized Cauchy integral formula. Where the integral is taken in the positive sense around c and integral over c f of z by z minus a whole to the power of n plus 1 dz. ఒకవేళ మనం దీన్ని ఎవాల్యుయేట్ చేయాలి మన ప్రాబ్లమ్లు ఇంటిగ్రల్ ఎవాల్యుయేట్ చేయడం ఉంటాయి ఇది ఉండదు ఇంటిగ్రల్ ఎవాల్యుయేట్ చేయాలంటే ఈ ఫార్ములా యూజ్ చేస్తాం ఇంటిగ్రల్ ఓవర్ సి ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ హోల్ టు ది పవర్ ఆఫ్ ఎన్ ప్లస్ వన్ డి జెడ్ ఈజ్ ఈక్వల్ టు 2 పై ఐ ఇంటూ ఎంత డెరివేటివ్ ఆఫ్ ఎఫ్ ఆఫ్ ఏ డివైడెడ్ బై ఎన్ ఫ్యాక్టోరియల్ అంటే ఇక్కడ ఉన్నటువంటి 1 ఫ్యాక్టోరియల్ డివైడెడ్ బై ఎన్ ఫ్యాక్టోరియల్ అని వస్తుంది 2 పై ఐ ఇంటూ ఎంత డెరివేటివ్ ఆఫ్ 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 ఏ బై ఎన్ ఫ్యాక్టోరియల్ ఓకే ఫస్ట్ ప్రాబ్లం చూడండి ఎవాల్యుయేట్ ఇంటిగ్రల్ ఓవర్ సి జెడ్ స్క్వేర్ మైనస్ జెడ్ ప్లస్ వన్ బై జెడ్ మైనస్ వన్ డిజెడ్ వేర్ సి ఈజ్ ద సర్కిల్ మోడ్ జెడ్ ఈజ్ ఈక్వల్ టు 1 ఫస్ట్ బిట్ సెకండ్ బిట్ మోడ్ జెడ్ ఈజ్ ఈక్వల్ టు 1 బై 2 లెట్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ఈక్వల్ జెడ్ స్క్వేర్ మైనస్ జెడ్ ప్లస్ వన్ ఈజ్ ఎనాల్టిక్ ఎవ్రీవేర్ సిన్స్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ఈక్వల్ జెడ్ స్క్వేర్ మైనస్ జెడ్ ప్లస్ వన్ ఈజ్ ఆల్జిబ్రిక్ ఫంక్షన్ వీ నో దట్ ఎవరి ఆల్జిబ్రిక్ ఫంక్షన్ ఈజ్ ఎనాల్టిక్ ఎవ్రీవేర్ అండ్ లెట్ ఏ ఈజ్ ఈక్వల్ టు 1 మన కాషి ఇంటిగ్రల్ ఫార్ములాతో కంపేర్ చేసుకుంటే వాట్ ఈస్ ద కాషి ఇంటిగ్రల్ ఫార్ములా ఇంటిగ్రల్ సి ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ ఏ డిజెడ్ ఈజ్ ఈక్వల్ టు 2 పై ఇంటూ ఎఫ్ ఆఫ్ ఏ ఇప్పుడు ఆ కాషి ఇంటిగ్రల్ ఫార్ములా కంపేర్ చేసుకుంటాం న్యూమినేటర్ని ఎఫ్ ఆఫ్ జెడ్ అనుకుంటాం డినామినేటర్లో ఉన్నటువంటి జెడ్ మైనస్ వన్ జెడ్ మైనస్ ఏతో కంపేర్ చేస్తే ఈజ్ ఈక్వల్ టు 1 అదే తీసుకున్నాం లైస్ ఇన్ సైడ్ సి బికాజ్ వాట్ ఈస్ సి మన కర్వ్ ఏంటంటే ఇక్కడ దట్ ఈస్ యూనిట్ సర్కిల్ దిస్ ఈస్ ద సర్కిల్ ఎక్స్ ఎక్స్ డాష్ వై వై డాష్
రేడియస్ వన్ యూనిట్ కదా, మాడ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. మన సర్కిల్ ఈక్వేషన్ ఏంటి? మాడ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్ లైస్ ఇన్ సైడ్ ద సర్కిల్ ఇన్ సైడ్ సి. మాడ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. సో అంటే వన్ ఈజ్ అనేది ఆన్ సి ఉంటుంది, ఇన్ సైడ్ కూడా కాదు, ఆన్ సి, ఇన్ అనకూడదు, లైస్ ఆన్ సి. మాడ్ జెడ్ ఈజ్ కూడా బై కాష్ ఇంటిగ్రల్ ఫార్ములా ఇంటిగ్రల్ ఓవర్ సి ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ ఏ డిజెడ్ ఈజ్ టూ పై ఉంటే ఎఫ్ ఆఫ్ ఏ అండ్ ఇంటిగ్రల్ ఓవర్ సి వాట్ ఈజ్ ఎఫ్ ఆఫ్ జెడ్ జెడ్ స్క్వేర్ మైనస్ జెడ్ ప్లస్ వన్ బై జెడ్ మైనస్ వన్ డిజెడ్ ఈజ్ ఈక్వల్ టు టూ పై ఇంటూ ఏ మీన్స్ వన్ కాబట్టి ఎఫ్ ఆఫ్ వన్. వాట్ ఈజ్ ఎఫ్ ఆఫ్ జెడ్ జెడ్ స్క్వేర్ మైనస్ జెడ్ ప్లస్ వన్ ఎఫ్ ఆఫ్ వన్ అంటే వన్ స్క్వేర్ మైనస్ వన్ ప్లస్ వన్ దిస్ ఈజ్ గుడ్ వన్ వన్ క్యాన్సిల్ ఫైనల్లీ వన్ అంటే టూ పై. సిమిలర్లీ సెకండ్ బిట్ అని చూసినట్లయితే మాడ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్ అనేది మన సర్కిల్ ఈక్వేషన్ ఇక్కడ సెకండ్ బిట్లో మాడ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. We know that z square minus z plus 1 is analytic everywhere and z minus 1 is also analytic everywhere. Is analytic everywhere. So let f of z is equal to, let f of z is equal to z square minus z plus 1 divided by z minus 1 is analytic. Analytic. Everywhere except z minus 1 is equal to 0 and therefore f of z is not analytic, is not analytic yet z is equal to 1. ఆ ఒక్క పాయింట్ వద్ద అనాలిటిక్ అవట్లేదు మన ఫంక్షన్ ఇక్కడ. ఏది? Z square minus Z plus 1 by Z minus 1 is not analytic at Z is equal to 1. But given that the circle, second bit manu chestunnadi, second bit equation gochi sariki, given that the circle is mod Z is equal to 1 by 2. Mod Z is equal to 1 by 2 net circle equation manu chusinatlayite, dinaka radius 1 unit, sorry 1 by 2 unit, radius 1 by 2 unit. అండ్ సెంటర్ ఈజ్ ఆరిజన్, ఆరిజన్ ఈజ్ ద సెంటర్, అంటే దిస్ ఈజ్ సెంటర్, ఇది 1/2, ఎక్స్ యాక్సిస్, వై యాక్సిస్, ఎక్స్ ఎక్స్ డాష్, వై వై డాష్, అంటే మన వన్ ఇక్కడ ఉంటుంది, దిస్ ఈజ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. సో ఎఫ్ ఆఫ్ జెడ్ ఈజ్ నాట్ ఎనాల్టిక్ ఎట్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. ఈ ఒక్క పాయింట్ వద్ద రిమైనింగ్ ఆల్ పాయింట్స్ ద ఫంక్షన్ ఈజ్ ఎట్ ద రిమైనింగ్ ఆల్ పాయింట్స్ ద ఫంక్షన్ ఈజ్ ఎనాల్టిక్. ఎనాల్టిక్ ఎవ్రీవేర్, ప్రతి పాయింట్ వద్ద ఎక్సెప్ట్ ఎట్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. అంటే ఎంటైర్ దిస్ ఇన్సైడ్ సి ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఎనాల్టిక్ ఇన్సైడ్ సి ఎక్సెప్ట్ ఎట్ జెడ్ ఈజ్ ఈక్వల్ టు వన్. జెడ్ ఈజ్ ఈక్వల్ టు వన్ ఈజ్ ద అవుట్ సైడ్ ద సర్కిల్, సిన్స్ దేర్ ఫోర్ జెడ్ ఈజ్ ఈక్వల్ టు వన్ ఈజ్ అవుట్ సైడ్ సి, అవుట్ సైడ్ సి, అండ్ దేర్ ఫోర్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఎనాల్టిక్ ఈజ్ ఎనాల్టిక్ వితిన్ అండ్ ఆన్ సి బై కాషి థీరం. కాషి థీరం చెప్పుకున్నాం కదండి ఆల్రెడీ. బై కాషి థీరం ఏంటి? కాషి థీరం ఏంటి? ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఎనాల్టిక్ వితిన్ అండ్ ఆన్ సి దెన్ ఇంటిగ్రల్ ఓవర్ సి, టూ ఇంటిగ్రల్ ఓవర్ సి ఎఫ్ ఆఫ్ జెడ్ డి జెడ్ ఈజ్ ఈక్వల్ టు జీరో. అంటే దిస్ ఇంప్లైస్ టూ ఇంటిగ్రల్ ఓవర్ సి జెడ్ స్క్వేర్ మైనస్ జెడ్ ప్లస్ వన్ డివైడెడ్ బై z minus 1 dz is equal to 0. By Cauchy integral theorem, by Cauchy integral theorem, this value is 0 within this circle. And by Cauchy integral formula, this value is 2 pi within this circle. Okay? These two problems. See. Second problem, evaluate using Cauchy integral formula. ఇంటిగ్రల్ ఓవర్ సి సైన్ పై జెడ్ స్క్వేర్ ప్లస్ కాస్ పై జెడ్ స్క్వేర్ బై జెడ్ మైనస్ వన్ నుండి జెడ్ మైనస్ టూ డిజెడ్ వేర్ సి ఈజ్ ద సర్కిల్ మాడ్ జెడ్ ఈజ్ ఈక్వల్ టు 3. దిస్ ఆల్సో మోస్ట్ ఇంపార్టెంట్ ప్రాబ్లం. సో లెట్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు సైన్ పై జెడ్ స్క్వేర్ ప్లస్ కాస్ పై జెడ్ స్క్వేర్ ఈజ్ ఎనాల్టిక్
is analytic everywhere, because we know that every trigonometric function is analytic. Sin pi z square is analytic function and cos pi z square is analytic function. Addition of two analytic functions is also analytic. So sin pi z square plus cos pi z square is analytic everywhere. So given that the circle, what is our circle equation? Mod z is equal to 3. This is our circle equation. Mod z is equal to 3. Mod z is equal to 3 means the circle, actually circle like a general equation notational, mod z minus a is equal to r. Mod z minus a is equal to r means a is the center, center of the circle, and r is the radius of the circle. Here z, mod z is equal to 3 means mod z minus 0. Mod z minus 0 is equal to 3. And origin is the center of the circle. Origin is center of the circle. 3 is the radius of the circle. 3 units radius. 3 units radius. And 3 is minus 3, 3 minus 3. That is our circle equation. What about the denominator of the integrand? The denominator. So, denominator 0 and I'm going to put z minus 1 into z minus 2 is equal to 0. And this implies z is equal to 1 comma 2. And z minus 1 into z minus 2 is equal to 0 means z minus 1 is equal to 0 and z is equal to 1. Z minus 2 is equal to 0 and z is equal to 2. And z comma z is equal to 1 comma 2 are within C. These are circle. Circle on a 20 points. Sorry. In jata here 1 and here 2. Both are within C. So, e 1 comma 2 and 20 points are denominator on 20 factors points within C. I put man cash integral formula and apply this chance to cash integral formula apply this chance to intend man problem look at 1 by z minus 1 into z minus 2. What is the cash integral formula actually? Flow integral over C f of z by z minus 1 into z minus a into dz is equal to 2 pi I into f of a. This is the cash integral formula actually. This is our cash integral formula. But here, cash integral formula denominator only z minus one factor matra undali. Here two factors unna. Em chestanu two factors in fact factorization chestuntama first ante 1 by z minus 1 into z minus 2 partial fraction cheyali. Then partial fraction cheyali first ante idin partial fraction cheyalsi vachinappudu it can be written as a by z minus 1 plus b by z minus 2 అని చెప్పేసి రాసుకుని ఇక్కడ ఏ కామా బి వాల్యూస్ ని మనం క్యాలిక్యులేట్ చేయాలి. పార్షియల్ ఫ్రాక్షన్స్ చాలామందికి చాలా రకాల షార్ట్ కట్లు తెలుసు, ఇక్కడ ఏ కామా బి వాల్యూస్ క్యాలిక్యులేట్ చేయడానికి నేను ఒక షార్ట్ కట్ చెప్తాను, ఒకసారి చూడండి. అంటే ఫస్ట్ ఏ క్యాలిక్యులేట్ చేద్దాం. ఏ క్యాలిక్యులేట్ చేస్తున్నప్పుడు ఏం లేదు, జస్ట్ సింపుల్ లెఫ్ట్ సైడ్లో ఏ యొక్క డినామినేటర్లో ఉందండి, క్యాపిటల్ యొక్క డినామినేటర్లో జెడ్ మైనస్ వన్ ఉంది కదా, ఈ లెఫ్ట్ సైడ్లో జెడ్ మైనస్ వన్ క్లోజ్ చేసి డినామినేటర్ ఏముందండి జెడ్ మైనస్ వన్ కదా, జెడ్ మైనస్ వన్ జీరోకి ఈక్వల్ చేసుకోండి అంటే జెడ్ ఈజ్ ఈక్వల్ వన్ అవుతుంది. ఈ లెఫ్ట్ సైడ్లో డినామినేటర్లో జెడ్ మైనస్ వన్ క్లోజ్ చేసి మిగతా ఫంక్షన్లో జెడ్ ప్లస్లో వన్ రీప్లేస్ చేయండి, ఏమవుతుంది ఇప్పుడు 1/1 - 2 అంటే -1. దట్స్ ఆల్, దట్ ఈస్ ఏ. నెక్స్ట్ బి వాల్యూ క్యాలిక్యులేట్ చేయడం కోసం బి యొక్క డినామినేటర్లో ఉంది జెడ్ మైనస్ 2 ఉంది, బి యొక్క డినామినేటర్లో జెడ్ మైనస్ 2 ఉంది, జెడ్ మైనస్ 2 జీరోకి ఈక్వల్ చేసుకోండి అంటే జెడ్ ఈజ్ ఈక్వల్ 2 అవుతుంది. ఆ జెడ్ ఈజ్ ఈక్వల్ 2 వాల్యూని తీసుకొచ్చి లెఫ్ట్ సైడ్లో జెడ్ మైనస్ 2ని క్లోజ్ చేయండి. ఈ జెడ్ మైనస్ 2ని క్లోజ్ చేసి రిమైనింగ్ వాల్యూలో రిమైనింగ్ ప్లేస్లో జెడ్ ప్లస్లో 2 రీప్లేస్ చేయండి. 1/z - 1 అంటే 2 - 1 అంటే దిస్ ఈజ్ ఈక్వల్ టు 1. అవి ఏ కమ్మ బి వాల్యూస్ అవుతాయి. దీస్ ఆర్ ఏ కమ్మ బి వాల్యూస్. మీరు ఇంటర్మీడియట్లోని పెద్ద ప్రొసీజర్ చెప్తారు, దిశ క్రాస్ మల్టిప్లికేషన్ చేయండి, ఫ్యాక్టరైజేషన్ చేయండి, ఇప్పుడు జెడ్ ఈజ్ ఈక్వల్ 1 సబ్స్టిట్యూట్ చేయండి, తర్వాత జెడ్ ఈజ్ ఈక్వల్ 2 సబ్స్టిట్యూట్ చేయండి, అవన్నీ అదంతా మనకు అనవసరం. మీరు ఇంజనీరింగ్ స్టూడెంట్స్, మళ్ళీ సెకండ్ ఇయర్, షార్ట్ కట్లో మీరు వాల్యూ రాయవలసింది, డైరెక్ట్గా రాయవలసింది, అందులో డౌట్ లేదు. అవడేమవుతుంది -1/z - 1 + 1/z - 2. దిస్ ఇస్ ఫ్యాక్టరైజేషన్, సింపుల్. ఇప్పుడు మన ప్రాబ్లంలోకి వెళ్దాం, ఒరిజినల్ ప్రాబ్లంలోకి. ఏంటది, ఫ్లో ఇంటిగ్రల్ ఓవర్ సి సైన్ పై జెడ్ స్క్వేర్ ప్లస్ కాస్ పై జెడ్ స్క్వేర్ డివైడెడ్ బై జెడ్ మైనస్ 1 ఇంటూ జెడ్ మైనస్ 2 డిజెడ్ ఇట్ కెన్ బి రిటన్ యాజ్ ఫ్లో ఇంటిగ్రల్ ఓవర్ సి ఎఫ్ ఆఫ్ జెడ్ డివైడెడ్ బై జెడ్ మైనస్ 1 ఇంటూ జెడ్ మైనస్ 2 డిజెడ్ అంటే దిస్ కెన్ బి రిటన్ యాజ్
ఇంక్లూడ్ ఇంటిగ్రల్ ఓవర్ సి, వన్ బై జెడ్ మైనస్ వన్ ఇంటూ జెడ్ మైనస్ టూ అంటే మనం ఏం రాసుకోగలం, మైనస్ వన్ బై జెడ్ మైనస్ వన్ ప్లస్ వన్ బై జెడ్ మైనస్ టూ ఇంటూ ఎఫ్ ఆఫ్ జెడ్ డిజెడ్ ఇంటూ ఎఫ్ ఆఫ్ జెడ్ డిజెడ్. అంటే క్లో ఇంటిగ్రల్ ఓవర్ సి ఇట్ క్యాన్ బి రిటన్ యాజ్ క్లో ఇంటిగ్రల్ ఓవర్ సి మైనస్ కాన్స్టెంట్ ఫ్రంట్ తీసుకొచ్చేస్తాను, ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ వన్ డిజెడ్ ప్లస్ ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ వన్ ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ వన్ డిజెడ్ ప్లస్ ఇంటిగ్రల్ ఓవర్ సి క్లో ఇంటిగ్రల్ ఓవర్ సి ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ టూ డిజెడ్. దీన్ని టూ ఇంటిగ్రల్స్ అంతా స్ప్లిట్ చేశాను ఇక్కడ అంత మించి ఏం కాదు. సో యూ కెన్ అప్లై ద కాస్ ఇంటిగ్రల్ ఫార్ములా ఇంటిగ్రల్ ఓవర్ సి ఓ నీట్. సో చూడండి ఒకసారి కాస్ ఇంటిగ్రల్ ఫార్ములా అప్లై చేసి మైనస్ ఓకే వెల్ అండ్ గుడ్ ఇంటిగ్రల్ ఓవర్ సి ఎఫ్ ఆఫ్ జెడ్ బై జెడ్ మైనస్ ఏ డిజెడ్ హియర్ వన్ ఈజ్ విత్ ఇన్ సి ఆ విషయం మనం ఆల్రెడీ చెప్పేసాం హియర్ వన్ ఈజ్ విత్ ఇన్ సి బై కాస్ ఇంటిగ్రల్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఎనాల్టిక్ విత్ ఇన్ సి అండ్ జెడ్ ఈజ్ ఈక్వల్ టు వన్ ఈజ్ విత్ ఇన్ సి బై కాస్ ఇంటిగ్రల్ ఫార్ములా ఏమవుతుంది టూ పై ఐ ఇంటూ మైనస్ యాస్టిజ్ ఉంటుంది టూ పై ఐ ఇంటూ ఎఫ్ ఆఫ్ వన్ ప్లస్ ఇది కూడా అంత సేమ్ టూ పై ఐ ఇంటూ ఎఫ్ ఆఫ్ టూ అంటే దిస్ ఈజ్ ఈక్వల్ టు వన్ సెకండ్ మరలా వాట్ ఈజ్ ఎఫ్ ఆఫ్ జెడ్ వాట్ ఈజ్ ఎఫ్ ఆఫ్ జెడ్ సైన్ పై జెడ్ స్క్వేర్ సైన్ పై జెడ్ స్క్వేర్ ప్లస్ కాస్ పై జెడ్ స్క్వేర్ అంటే వన్ ఎఫ్ ఆఫ్ వన్ వాట్ ఈజ్ ఎఫ్ ఆఫ్ వన్ ఫుడ్ జెడ్ ఈజ్ ఈక్వల్ వన్ హియర్ వన్ స్క్వేర్ అంటే వన్ సైన్ పై సైన్ పై ఈజ్ జీరో ప్లస్ జెడ్ ఈజ్ ఈక్వల్ వన్ హియర్ కాస్ పై అంటే మైనస్ వన్ ఫైనల్లీ దిస్ ఈజ్ ఈక్వల్ మైనస్ వన్. సిమిలర్లీ ఎఫ్ ఆఫ్ టూ టూ స్క్వేర్ అంటే ఫోర్ సైన్ ఫోర్ పై జీరో సైన్ ఫోర్ పై జీరో ప్లస్ టూ స్క్వేర్ అంటే ఫోర్ కాస్ ఫోర్ పై వన్ దిస్ ఈజ్ ఈక్వల్ టు వన్ నాట్ మైనస్ వన్ మైనస్ వన్ కాస్ ఫోర్ పై కాస్ పై కాస్ త్రీ పై కాస్ ఫైవ్ ఫైవ్ కాస్ సెవెన్ ఫైవ్ దీస్ ఆర్ నెగిటివ్ వాల్యూస్ కాస్ టూ పై కాస్ ఫోర్ ఫైవ్ సిక్స్ ఫైవ్ దీస్ ఆర్ పాజిటివ్ వాల్యూస్ వన్. సో ఫైనల్లీ దిస్ ఈజ్ ఈక్వల్ మైనస్ టూ పై ఐ ఇంటూ ఎఫ్ ఆఫ్ వన్ మీన్స్ మైనస్ వన్ ప్లస్ టూ పై ఐ ఇంటూ ఎఫ్ ఆఫ్ టూ మీన్స్ వన్ ఫైనల్లీ మైనస్ ఇంటూ మైనస్ ప్లస్ టూ పై ప్లస్ టూ పై ఫోర్ పై ఐ దిస్ వాల్యూ. అంటే క్లో ఇంటిగ్రల్ ఓవర్ సి సైన్ పై జెడ్ స్క్వేర్ ప్లస్ కాస్ పై జెడ్ స్క్వేర్ బై జెడ్ మైనస్ వన్ ఇంటూ జెడ్ మైనస్ టూ డిజెడ్ ఈజ్ ఈక్వల్ టు ఫోర్ పై ఐ దట్ ఈస్ వాల్యూ ఇస్ ఫోర్ పై ఐ. ఓకే నెక్స్ట్ థర్డ్ ప్రాబ్లం సో థర్డ్ ప్రాబ్లం ఎవాల్యుయేట్ యూజింగ్ కాస్ ఇంటిగ్రల్ ఫార్ములా ఇంటిగ్రల్ ఓవర్ సి కాస్ పై జెడ్ బై జెడ్ స్క్వేర్ మైనస్ వన్ డిజెడ్ అరౌండ్ ఎ రెక్టాంగిల్ విత్ వెర్టిసెస్ టూ ప్లస్ ఆర్ మైనస్ టీ టూ ప్లస్ ఆర్ మైనస్ ఐ మైనస్ టూ ప్లస్ ఆర్ మైనస్ ఐ. సో ప్రొసెసర్ సేమ్ ప్రొసెసర్ లెట్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ కాస్ పై జెడ్ ఈజ్ ఎనాల్టిక్ ఎవ్రీవేర్ వీ నో దట్ ఎవర్ టెక్నోమెట్రిక్ ఫంక్షన్ ఈజ్ ఎనాల్టిక్ ఎవ్రీవేర్. సో గివెన్ దట్ ద రెక్టాంగిల్ విత్ వెర్టిసెస్ టూ ప్లస్ ఆర్ మైనస్ ఐ మైనస్ టూ ప్లస్ ఆర్ మైనస్ ఐ అంటే దిస్ మీన్స్ టూ ప్లస్ ఆర్ మైనస్ ఐ టూ ప్లస్ ఐ ఈజ్ ఇన్ ఫస్ట్ కోఆర్డినేట్ టూ మైనస్ ఐ ఇన్ ఫోర్త్ కోఆర్డినేట్ మైనస్ టూ ప్లస్ ఐ ఇన్ సెకండ్ కోఆర్డినేట్ మైనస్ టూ మైనస్ ఐ ఇన్ థర్డ్ కోఆర్డినేట్ ఎక్స్ యాక్సిస్ దిస్ ఇస్ ఎక్స్ ఎక్స్ డాష్ వైవై డాష్ దిస్ ఇస్ టూ ప్లస్ ఐ దిస్ ఇస్ టూ ప్లస్ ఐ అండ్ 2 minus I, this is 2 minus I, this is minus 2 plus I, this is minus 2 minus I, this is our side, closed curve, this is our closed curve, circular, rectangular, square, any closed curve. So, what about singular points, denominator, put, what is the denominator, z square minus 1 is equal to 0, and this implies z square is equal to 1, and this means z is equal to plus or minus 1. అండ్ దేర్ ఫోర్ జెడ్ ఈజ్ ఈక్వల్ టు మైనస్ వన్ ఒక పాయింట్ ప్లస్ వన్ ఒక పాయింట్ వేర్ ఇస్ ద మైనస్ వన్ దిస్ ఇస్ మైనస్ వన్ దిస్ ఇస్ ప్లస్ వన్
because this is 2, this point is 2, this point is minus 2. So minus 1 plus 1 are within the rectangle, within closed curve, or within closed curve. Let the C on simply closed curve C. Within closed curve C. Rendu kuda closed curve C lo unnatondi points kabatti Cauchy Euler formula manam apply cheyochu. Okay, outside saithe Cauchy Euler formula apply cheyadam kondadu. Compulsory inside C kabatti then Cauchy Euler formula apply chestam. Okay. Next. Problem consider cheyandi. Manaku kavalsinatondi problem consider chesthe closed then partial fraction out cheyali. 1 by z square minus 1 partial fraction cheyali first. 1 by z square minus 1 can be written as 1 by z minus 1 into z plus 1. And this can be written as a by z minus 1 plus b by z plus 1. Uppudu a comma b values calculate cheyali. A value calculate cheyadam kosam, for example, same procedure undaki cheppina procedure. A yokka denominator lo z minus 1 undi. Put z minus 1 is equal to 0 and z is equal to 1. Left side lo substitute cheyandi. Z is equal to 1 substitute cheyandi. Em avutundi z minus 1 close chese remaining function lo z is equal to 1 substitute cheyandi. అంటే 1 ప్లస్ 1 అంటే ఎంత అవుతుంది 2 అవుతుంది అన్నమాట ఏ ఈజ్ ఈక్వల్ 1 బై 2 సిమిలర్లీ బి వాల్యూ బి యొక్క డినామినేటర్లో ఉంది జెడ్ ప్లస్ 2 ఉంది ఇప్పుడు జెడ్ ప్లస్ 1 సారీ ఇప్పుడు జెడ్ ప్లస్ 1 ఇప్పుడు జెడ్ ప్లస్ 1 ఈజ్ ఈక్వల్ 0 అంటే జెడ్ ఈజ్ ఈక్వల్ మైనస్ 1 ఇక్కడ జెడ్ ప్లస్ 1 క్లోజ్ చేస్తే రిమైనింగ్ ప్లేస్లో జెడ్ ప్లస్లో మైనస్ 1 రిప్లేస్ చేయాలి 1 బై మైనస్ 1 మైనస్ 1 అంటే మైనస్ 2 అంటే మైనస్ 1 బై 2 ఆ వాల్యూస్ తీసుకొచ్చి ఇక్కడ సబ్స్టిట్యూట్ చేస్తాం ఏంటంటే 1 బై 2 into z minus 1 plus b and 1 by 2 into z plus 1 minus 1 kaabati ikkada minus padtam plus plus ippudu man problem kada consider 2 integral over c cos pi z by z square minus 1 dz it can be written as 1 by z square minus 1 1 by 2 into z minus 1 minus 1 by 2 into z plus 1 into f of z dz and 1 by z square 1 by z square minus 1 plus lo 1 by 2 into z minus 1 minus 1 by 2 into z plus 1 replace chesukunam cos pi z ante that is say f of z ippudu deni two integrals kind of split chesthe integral 2 integral over c 1 by 2 ni front ki teesukochestam constant f of z by z minus 1 dz f of z chat multiple chesanu f of z into 1 by 2 into z minus 1 ante 1 by 2 constant front rasanu similarly ikkada kuda 1 by 2 constant front rasthe integral over c 2 integral over c f of z by z plus 1 dz f of z by z plus 1 dz by Cauchy integral formula what is the Cauchy integral formula 2 integral over c f of z by z minus a dz is equal to 2 pi I into f of a. This is Cauchy integral formula. By Cauchy integral formula, 1 by 2 into 2 pi I into f of 1. 2 pi into here f of 1. Minus 1 by 2 into, you can do 2 pi into f of minus 1. Here it can be written as z minus of minus 1. Z minus of minus 1 rasthi a is equal to minus 1 avutundi akkada. So this is clear. 2 to cancel pi I into f of 1. What is f of z here? Since f of z is equal to cos pi z. This is a problem one of the part. Pakkana rayali. It can be written as f of 1. First we can find f of 1 and a cos pi. Cos pi into minus 1. Next f of minus 1 cos minus pi. This is also minus 1. Because cos minus theta is equal to cos theta. We know that cos minus theta is equal to cos theta, so cos minus pi is equal to cos pi is equal to minus 1. So these substitutes, these values in the integral, f of 1 is minus 1 minus 2 to cancel pi I into f of minus 1 is also minus 1. This is minus pi I minus into minus plus pi I is equal to 0. This value is 0. That's all. Wow, this is another problem, third problem.